আল্লাহর খলিলে যদি নিজর হাতে ফাকি অলরে ফিঁসি, দড়ি ফিঁসি, তলা বানাই চাইরমিক্কা মেলা দি যখন ডাক দিল, ডাকর চোটে চাইরুয়া ফকি উড়ি উড়ি হযরত ইব্রাহিম আলাইহিস সালামর সামনে আইয়া উপস্থিত অইল। সুবহানাল্লাহ। বুঝা গেল নবী অলর কাছে শক্তি আছে, আল্লাহ দিয়ে। আল্লাহর ওলি অলরে শক্তি দিয়ে, ক্ষমতা দিয়ে, নিজর ক্ষমতা ন, আল্লাহ দান গইজ্জে যে ক্ষমতা, আল্লাহ পাওয়ার দিয়ে যে ক্ষমতা, নিজর ক্ষমতা ন। আল্লাহর ত্তুন লইজ্জাইন্নল যে, সাইজ্জাইন্নল যে ক্ষমতা দিয়ে যে, আল্লাহ আল্লাহরে রাজি গইজ্জল যে আল্লাহ ক্ষমতা দিয়ে যে নবী অলরে, ওলি অলরে। তাই যিয়ান মনে হয় হিয়ান গরিত ফারেদ্দে, সুবহানাল্লাহ, সালাতুন হিয়া, সালামুন। ওয়াকি হযরত ইব্রাহিম আলাইহিস সালাম আল্লাহর নির্দেশ মতো চারগো ফকি লই ফিঁসিয়েরে বত্তা বানাই, দলা বানাই, চারগোরে চাইরমিক্কা মেলা দিল। আল্লাহ হইদে, ডাক দেও ইব্রাহিম আলাইহিস সালাম, তোঁয়ার ডাকে আইবো। আল্লাহ পাকে ইব্রাহিম আলাইহিস সালামর মুখর মাঝে শক্তি দিয়ে যে, এই মুখে ডাক দিয়ে চাইরুয়া ফকি যেন যেতা হইরা আবার উড়ি উড়ি ইব্রাহিম আলাইহিস সালামর সামনে আইয়েরে হাজির অই গিয়ে, সুবহানাল্লাহ, সালাতুন হিয়া। আল্লাহর খলিল যদি নোয়ারারে যেতা গরিত ফারে যখন, আল্লাহর খলিলর মুখর ডাকে যদি মরা ফক্কি অক্কল উড়িয়েরে আইত ফারে যখন, আল্লাহর মাহবুব যার উসিলায় ইব্রাহিম আলাইহিস সালাম দুনিয়া দেখের, যার উসিলায় ইব্রাহিম আলাইহিস সালাম খলিলুল্লাহ অর, ইব্রাহিম আল্লাহর হজরে ডাক দিলে, ইব্রাহিম ইচ্ছা গইল্লে মরারে জেঁদা গরিত ফারে, সুবহানাল্লাহ, সালাতুন। যাক, কিচ্ছা হিন ন হর, কয়জন জানান দেখি, إذا مزقتم كل ممزق إنكم لفي خلق جديد। মরণর ফরে আবার যে গঠন অইবো, এই গঠনতন্ত্র হিয়ান দেখাদ্দে। আর দুনিয়ার বুকুর ইব্রাহিম আলাইহিস সালামর দ্বারায় মরারে কেন গরি জেঁতা। তাইলে দুনিয়ার মানুষ, فاعتبروا يا أولي الأبصار, হে জ্ঞানী ব্যক্তি অক্কল, চোগওয়ালা মানুষ অক্কল, আকলওয়ালা মানুষ অক্কল, এখনো বিশ্বাস গরো, একিন গরো। নিশ্চয় আঁরা মরণর ফরে আবার জেঁতা অন ফরিবো। এই শক্তি, এই সম্বল, ইগিন হাজত ন আইবো, যদি ফরকালর সম্বল আঁরা তৈয়ার গরি যাইত ফারি। ফরকালর সম্বল কি? শুধু নমাজ ফরি ন, রোজা রাখি ন, বউত ছোড ছোড হাজর দ্বারায় ফরকালর সম্বল অই যাইবো। সুবহানাল্লাহ। আল্লাহর উগ্গা সাহাবা, আল্লাহর নবীর উগ্গা সাহাবা, হযরতে আবু যর রাদিয়াল্লাহু তাআলা আনহু উগ্গা হাদিসর মধ্যে রেওয়ায়েত গরের, হনুয়া গরিব সাহাবা, অক্তর ভিখারি, অক্তর মুহতাজ সাহাবা, খাইবাল্লা নাই, শুইবাল্লা নাই, কিন্তু দালান কুড়া ন থাকন সত্ত্বেও, জমিদারি দোকানপাট ন থাকন সত্ত্বেও, জাগা জমিন হাল চাষ ন থাকন সত্ত্বেও, আল্লাহর ইবাদত, নমাজ, রোজা, ইন কোনোদিন বাদ ন দের, সুবহানাল্লাহ। নমাজও ফরের, রোজাও রাখের। হায় হায়, আফসোস লাগের দে হায় রে, আঁরা শুধু নমাজ ন ফরির, রোজা ন রাখির, আঁরাত্তে টিঁয়া নাই, ফইসা নাই, হজ গরিত ন ফারির, আঁরাত্তে টিঁয়া নাই, ফইসা নাই, হাজি আব্দুস সালামর মতো মাল্লাই গরু জরা মেদ্দান দিত ন ফারির, আঁরাত্তে টিঁয়া নাই, ফইসা নাই, গরিব গুন্ডারে সাহায্য গরিত ন ফারির, আঁরাত্তে টিঁয়া নাই, ফইসা নাই, ফেরাত অই ফানিয়ে ডুবি মরেদ্দে। টেঁডান তবিলে উগ্গা ফইসা দিবাল্লাই শক্তি নাই। তাহলে বুঝা গেল, ইয়া রাসূলুল্লাহ, সুয়াল গইজ্জে, ইয়া রাসূলুল্লাহ, বড় বড় মানুষ অক্কল, ধনী অক্কল, হায় হায়, বড় বড় ধনী অই যার গই। আঁরার মতো يصلون كما نصلي। আঁরা যে, ইতারা নমাজ ফরের, আঁরা যে নমাজ ফরির। يصومون كما نصوم। আঁরা যে রোজা রাখির, হিতারা রোজা রাখের। কিন্তু ওই হাজ তো গরিত ন ফারির, গরু জরাই মেদ্দান দিত ন ফারির, দান খয়রাত গরিত ন ফারির। ফানিয়ে ডুবি মরের যে, অভাবত ফরি গিয়ে, ইতারারে সাহায্য গরিত ন ফারির। ইতারারে সাহায্য গরি, গরু জরাই মেদ্দান দি, গরিব গুনরে খাবাই, গরিব গুনরে সাহায্য গরি, তারা তো ধনী হই, বড় আখেরাতর ধনী হই, উড়ি উড়ি আগে যারগই বেহেশতর মধ্যে, সুবহানাল্লাহ। তারার নেকির পাল্লা তো খুব বড় অই গিয়ে গই। নেকির তাল খুব বড় অই যার গই। আঁরা তো একবারে ঠগি রই গিয়ে হদা। কিবানি আঁরারে একবারে গরিব বানাইয়ো। আঁরা নমাজ ফরার, রোজা রাখন ছাড়া আর কিছু গরিত ন ফারির। হ্যাঁ, হজ গরিত ন ফারির, সদকা দিত ন ফারির, যাকাত দিত ন ফারির। আল্লাহর মাহবুবে কেন সুন্দর জোয়াব দিচ্ছে, ও গরিব, গরিব, গরিব দুঃখিনী, ও গরিব দুঃখী অল, চিন্তা ন গইজ্জো, চিন্তা ন গইজ্জো। ইতারা গরু জরাই মেদ্দান দি ডঁর ডঁর সোয়াব কামার, তোঁয়ারা যে ন ফাইত্তা লাইগ্গো, হিয়ান লই তোঁয়ারা চিন্তা ন গইজ্জো। আমি নবীয়ে হই দির, الحمد صدقة، سبحان الله صدقة، الله أكبر صدقة। অর্থাৎ যেতেক্কান আল্লাহর জিকির গরন নমাজে বাইরে, যেতেক্কান জিকির আজকার গরন, প্রত্যেক শব্দ নমাজ ফরর যে, নমাজে নমাজ আদায় হর। আরে হ্যাঁ, আল্লাহর হুকুম আদায় হর, তার সঙ্গে সঙ্গে প্রত্যেক শব্দ তোঁয়ার সুবহানাল্লাহ হর দিবে, তোঁয়ার সদকা হর, সুবহানাল্লাহ। ইবাও তোঁয়ার সদকা অই যার গই। তাইলে তোঁয়ারা হিতারাত্তুন গরিব ন হঅ, ইতারার বরাবর তোঁয়ারা চলিত ফারর, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ। বুঝা গেল দুনিয়ার মানুষ, ওই নমাজর ভিতরে সব কিছু পাওয়া যার, সব কিছু পাওয়া যার। নমাজ ছাড়ি দিলে সব কিছু আঁরাত্তুন বন্ধ অই যাইবো, বন্ধ অই যাইবো। নমাজ যেত্তে ছাড়ি দি, সমাজর কলঙ্ক হর, সমাজর উচ্ছৃঙ্খলা হর। নমাজ যেত্তে ছাড়ি দি, স্বভাবর উচ্ছৃঙ্খলা হর, স্বভাব খারাপ হর। নমাজর মধ্যে থাকিলে আল্লাহ পাক সুবহানাহু ওয়া তাআলা ডঁর মানুষ, দুনিয়ার মধ্যে ডঁর মানুষ, পরকালত ডঁর মানুষ বানার। নমাজর প্রত্যেক শব্দে সদকা, যাকাত হর। الصدقة تطفئ البليات। সদকায় বালা মুসিবত দফন করে, সদকায় মানুষরে মুসিবত উদ্ধার করে, সদকায় বহুত কিছু আসান করি দে। সালাতুন ইয়া তোমাদের মুসলমান, নমাজর মধ্যে যারা থাকিবে, নমাজর মধ্যে যারা নাকি নমাজর মহব্বত যারার অন্তরর ভিতরে থাকিব, হায় হায়, আল্লাহর ফরজ আদায় হক, এক ওয়াক্ত নমাজ বন্ধ গরার দ্বারা 80 বার দুজখর জ্বলনত্তুন বাঁচন যার। তার সঙ্গে আঁরার হাজী আব্দুস সালামর মতো আরো বড় বড় সওয়াব কামাইত পারি। গরু দ্বারা জান্নাত দিয়ে এতক্ষণ সওয়াব পার। আরো একবার নমাজর মধ্যে সুবহানাল্লাহ কইলাম যে, আরো একবার আলহামদুলিল্লাহ দিলাম যে, আরো একবার আল্লাহু আকবার কইলাম যে, ইয়ান তার আরো সওয়াব এতক্ষণ পার। আব্দুস সালাম হাজী আঁরার আগে দৌড়ি যাইত ন পারিব। সালাতুন ইয়া রাসূলুল্লাহ। সালামুন ইয়া মুহাম্মদ মুস্তাফা নূরুন আলা নূর। তামান্নায়ে খুদা নূরুন আলা নূর, সালামুন ইয়া। রব্বুল আলামিন রহমতুল আলামিনর এমন ক্ষমতা দিয়ে দে। রব্বুল আলামিন আপনার মাহবুব রহমতুল আলামিনরে মাহবুবর কথা যিয়ান হয়, আল্লাহর মাহবুবর সমস্ত বেগ্গিনর, আল্লাহর ভান্ডারর মালিক বানাই দিয়ে দে। কি মালিক? স্বয়ং হাদিসর মধ্যে আল্লাহর মাহবুব ফরমান, "والله معط وأنا قاسم، والله معط وأنا قاسم।" হে দুনিয়ার মানুষ, আল্লাহর কুদরতর ভান্ডার যেখান আছে, বেগ্গিন আমি মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হাওলা গরি দি ফেলাইয়ি, সুবহানাল্লাহ। বেগ্গিন আঁরে হাওলা গরি দি ফেলাইয়ি। وأنا قاسم, আঁই বাঁটইয়া, বন্টন গরি দিয়ইয়া, আঁই বন্টন গরি দিয়ইয়া। আমার বন্টনর উঅর যদি কেউ নাখুশ হও, আমার বাঁটনর উঅর যদি কেউ নাপছন্দ করো, তাইলে ইবা ইহকাল পরকালে মাহরুম অইবো, সুবহানাল্লাহ। মদিনায়ে তৈয়বাত আল্লাহর মাহবুবে বাঁডের, যুদ্ধ জিহাদর মালর, গনিমতর মালর ফাইয়ে আল্লাহর মাহবুবে বাঁডের। কেন গরি বাঁডের? যারা বেশি গরিব, মুহাজের, যারা মুহাজের, মাতৃভূমি ছাড়ি নবীর মহব্বতে দ্বীন ইসলামর